సో నిన్న వచ్చేసి మాత్రం చాలా చల్లగా ఉండేది బయట. అన్ఫార్చునేట్లీ బయటకు వచ్చి మంట పెట్టుకొని కూర్చుందాం అంటే అది కాలేదు. ఇలా పొద్దుగా అయితే కొంచెం వెదర్ బాగుంది, కొంచెం సన్నీగా లేకుండా ఇట్స్ క్లౌడీ, బట్ ఇట్స్ బెటర్ దెన్ ఎస్టర్డే. సో మనం వచ్చేసి పొద్దుగాల కూడా ఇక మంట స్టార్ట్ చేసినాం ఇక్కడనే. సో మన గ్రిల్ కూడా ఉంది, ఆ గ్రిల్ పైన కూడా మనము వంట చేసుకోవచ్చు. సో అట్లా కానుకుంటే ఇంకో గ్రిల్ కూడా ఇచ్చింది ఇక్కడ. ఇంకో గ్రిల్ చూసుకుంటే అసలు జస్ట్ మనం నిల్చొని చేసుకోవచ్చు. సో ఈ గ్రిల్ వచ్చేసి సో ఇక్కడ మంట స్టార్ట్ చేసుకొని మనం డైరెక్ట్ గిన్నె పెట్టుకొని కుకింగ్ చేసుకోవచ్చు. సో మోరోవర్ ఇది ఏంటంటే ఇక్కడ మనం హైట్ కూడా అడ్జస్ట్ చేసుకోవచ్చు కిందికి. సో మరి కిందికి ఉంది కదా, సో మంట కట్టలు పట్టాలంటే కొంచెం ఇట్లా పైకి పెట్టుకొని మంట స్టార్ట్ చేసుకోవచ్చు. యా కొంచెం విండిగా ఉంది ఇప్పుడైతే. మంటను అయితే స్టార్ట్ చేసి కుండ చికెన్ వండేద్దాం. మనం ఇట్లా బయటికి వచ్చి మంట పెట్టుకొని గుడ్ మార్నింగ్. యా మనకి పొద్దుగా లేచినాకనే ఫస్ట్ కావాల్సింది ఛాయ్. ఎస్, ఛాయ్ తప్పకుండా పడాల్సిందే పొద్దుగాలిగా. కుండ చికెన్ ఎట్లా చేసుకోవాలి చూద్దాం. సో కుండలో ఉడకబెడతాం కాబట్టి చికెన్ కొంచెం లేట్గా ఉడుకుతుంది. సో దానికంటే ముందు మనం మీట్ని చికెన్ అంతా తీసుకెళ్ళి ఒక ఉప్పు నీళ్ళలో ఒక 2 గంటల పాటు నానబెట్టినామంటే ఇది మనకి ఈజీ ఉంటుంది. సో ఫస్ట్ మనం ఎట్లా మ్యారినేషన్ చేసుకోవాలంటే చికెన్లో కారం, ఉప్పు, అల్లం వెల్లుల్లి పేస్ట్, హోల్ స్పైసెస్, గరం మసాలా, పచ్చిమిరపకాయలు, ఉల్లిగడ్డలు, ఎల్లిపాయలు వేసుకొని మంచిగా నీట్గా కలిపేసుకోవాలి. సో దాని తర్వాత మనం కొంచెం నిమ్మరసం పిండుకొని కలుపుకొని మూత పెట్టేసుకోవాలి. సో ఇది వెరీ ఈజీ. ఏంటంటే మన మ్యారినేషన్ అయిపోయింది ఆల్మోస్ట్. మన చికెన్ ప్రాసెస్ అయిపోయినట్టే. ఓన్లీ కాంప్లికేటెడ్ థింగ్ ఏంటంటే జస్ట్ కుకింగ్. సో దానికి ఉడకడానికి కొంచెం టైం పడుతుంది. సో మనం పొయ్యి మీద పెట్టుకున్న మంట బట్టి. సో యా లెట్స్ కుక్. సో మొత్తానికి మనం మంట స్టార్ట్ చేసినాం. ఇక కుండ తీసుకొచ్చి ఇక్కడ పెడదాం. మంచిగా మ్యారినేషన్ అయింది. మ్యారినేషన్ చేసి గంట అవుతుంది. ఇక జస్ట్ ఏం లేదు, తీసుకుపోయి మంట మీద పెట్టినామంటే అదే ఉడుకుతుంది. కానీ ఇట్లా బయటకు వచ్చి వండుకొని తిన్నప్పుడు టేస్ట్ వేరు, ఆ ఫీలింగ్ వేరు, ఆ ఎక్స్పీరియన్స్ డిఫరెంట్ ఉంటుంది. సో మీరు కూడా ఎప్పుడైనా బయటకు వచ్చినప్పుడు ఇట్లా ట్రై చేయండి. బయటకి మన చికెన్ కూడా ఎక్కడి వరకు కుక్ అయిందో ఒకసారి చూద్దాం. లెట్స్ సీ. చాలా ఉడుకుతుంది, అంతా వాటర్ వచ్చేసింది. సో ఇందులో మొత్తం అసలు కాయలే ఉండదు. ఈ ఫ్లేవర్ అంతా ఈ కుండల నుంచి వస్తుంది. చాలా టైం పడుతుంది. కాకపోతే మన గిన్నెలు వండిన దానికంటే కుండలు వండిందే టైం ఎక్కువ ప్రాసెస్. సో మళ్ళీ ఏంటంటే మనం కుండలు వండుకుంటున్నాం కాబట్టి దీని ఆయిల్ అవసరం లేదు. ఆయిల్ అసలు మ్యారినేట్ చేసేటప్పుడు ఆయిల్ అసలు ఆయిలే ఉండదు, చుక్క ఆయిల్ ఉండదు. చిల్లాంత్ర వేసుకోవాలి. దట్స్ ఇట్. సో అది గైస్ చూసారు కదా, ఇది కుండ చికెన్. చాలా ఈజీ. మనకు ఓన్లీ థింగ్ ఏంటంటే మనకి మ్యారినేషన్ ఎలా చేసుకోవాలి తెలియాలి. సో మనం ఏంటంటే ఇప్పుడు చేసిన కుకింగ్లో మనం కారం, గరం మసాలా వాడినాం. అది లేకుండా కూడా చేసుకోవచ్చు. సో పచ్చిమిరపకాయలు ఎక్కువ వేసుకోవాలి. అలా వేసుకున్నప్పుడు మళ్ళీ గార్లిక్ ఉంటుంది కదా, సో హోల్ గార్లిక్ వేసుకొని చేసుకుంటే సో మనకి కుక్ అయిన తర్వాత వచ్చిన ఫ్లేవర్ చాలా బాగుంటుంది. సో
Okay guys, time to check out. It's beautiful today. I'll see you in the next video. Thank you. Bye bye.